정부가 반도체 등 국가 전략 기술 투자에 대해 최대 25%까지 세액 공제 확대를 추진합니다. 추진안에 따르면 정부는 대기업과 중견기업의 반도체 등 전략 기술 투자에 대한 세액 공제를 현행 8%에서 15%로 확대합니다. 중소기업의 경우 16%에서 25%로 대폭 상향됐습니다. 투자 증가분에 대한 10% 추가 세액 공제까지 더하면 대기업은 최대 25%, 중소기업은 최대 35%까지 적용이 가능합니다. 기재부는 이달 중 이 같은 내용을 담은 조세특례 제한법 개정안을 마련하고 국회 통과를 추진할 계획입니다.